Chapter 22. Ἀνδρεῖς ἀδελφοί καὶ πατήρες, ἀκούσατε μου τῆς πρὸς ὑμᾶς νοῦνι ἀπολογίας. Ἀκουσάντες δέ, ὅτι τῇ Ἑβραἴδῃ διαλέκτῳ προσηφώνει αὐτοῖς, μᾶλλον παρέσκον ἡσυχίαν καὶ φθῆσιν. Ἐγὼ μὲν εἰμι ἀνὴρ Ἰουδαῖος, γεγεννημένος ἐν Ταρσῷ τῆς Κιλικίας, ἀνατεθραμμένος δὲ ἐν τῇ πόλει ταύτῃ παρὰ τοὺς πόδας Γαμαλιήλ, πεπαιδειυμένος κατὰ ἀκρίβειαν τοῦ πατρῴου νόμου, ζηλότης ὑπαρχῶν τοῦ Θεοῦ, καθὼς πάντες ὑμεῖς ἐστε σήμερον. Ὡς ταύτην τὴν ὁδὸν ἐδίωξα ἀκρὶ θανάτου, δεσμιῶν καὶ παραδιδούς εἰς φύλακας ἀνδράς τε καὶ γυναῖκας. Ὡς καὶ ὁ ἀρχιερεὺς μαρτυρεῖ μοι, καὶ πᾶν τὸ πρεσβυτεριὸν παρ᾽ ὧν καὶ ἐπιστόλας δεξάμενος πρὸς τοὺς ἀδέλφους εἰς Δαμάσκον ἐπορευομέν᾽ ܗܥσῶν καὶ τοὺς ἐκεῖσαι ὄντας δεδέμενους εἰς Ἱερουσαλήμ, ἵνα τιμωρηθῶσιν. Ἐγένετο δέ μοι πορευόμενο καὶ ἐγγιζόντι τε Δαμασκῷ περὶ μεσημβρίαν ἐξ ἀφνῆς ἐκ τοῦ οὐρανοῦ περιστραψαὶ φῶς ἱκάνον περὶ ἐμέ. Ἐπέσα τε εἰς τὸ ἐδάφος καὶ ἠκούσα φωνῆς λεγούσης μοι, Σαούλ, Σαούλ, τί με διώκεις; Ἐγὼ δὲ ἀπεκριθέν, τίς εἶ, Κύριε; Εἶπέν τε πρός με, ἐγώ εἰμι Ἰησοῦς ὁ Ναζωραῖος ὃν σὺ διώκεις. Ὁιδὲ σὺν ἐμοὶ ὄντες τὸ μὲν φῶς ἐθεάσαντο καὶ ἐμφόβοι ἐγενόντω, τὴν δὲ φωνὴν οὐκ ἠκούσαν τοῦ λαλοῦντός μοι. Εἶπον δέ, τί ποιήσω, Κύριε; Ὁ δὲ Κύριος εἶπεν πρός με, ἀνάστας, πορευοῦ εἰς Δαμάσκον, κἀκεῖ σοι λαληθήσεται περὶ παντῶν ὧν τετάχθη σοι ποιῆσαι. Ὡς δὲ οὐκ ἐνεβλέπων ἀπὸ τῆς δόξης τοῦ φώτος ἐκείνου, κεραγωγούμενος ὑπὸ τῶν σύνοντων μοι ἦλθον εἰς Δαμάσκον. Ἀνανίας δέ, τίς ἀνὴρ εὐσεβής κατὰ τὸν νόμον μαρτυρούμενος ὑπὸ παντῶν τῶν κατοικούντων Ἰουδαίων, ἐλθὼν πρός με καὶ ἐπιστὰς εἶπέν μοι, Σαούλ, ἀδέλφε, ἀναβλέψον. Κἀ γὼ αὕτη τῇ ὥρᾳ ἀνεβλέψα εἰς αὐτόν. Ὁ δὲ εἶπεν, ὁ Θεὸς τῶν πατερῶν ἡμῶν προεκηρύσσατό σε, γνῶναι τὸ θέλημα αὐτοῦ καὶ ἰδεῖν τὸν δικαῖον καὶ ἀκοῦσαι φωνὴν ἐκ τοῦ στόματος αὐτοῦ, ὅτι ἔσῃ μάρτυς αὐτῷ πρὸς πάντας ἀνθρώπους ὧν ἑώρακας καὶ ἠκούσας. Καὶ νοῦν τί μελεῖς; Ἀνάστας, βαπτισαί καὶ ἀπολῦσαι τὰς ἁμαρτίας σου, ἐπικαλεσάμενος τὸ ὄνομα τοῦ Κυρίου. Ἐγένετο δέ μοι ὑποστρεψάντι εἰς Ἱερουσαλὴμ καὶ προσευχόμενού μου ἐν τῷ ἱερῷ γενέσθαι με ἐν ἐκστάσει, καὶ ἰδεῖν αὐτὸν λέγοντά μοι, σπεῦσον καὶ ἐξῆλθε ἐν ταχῇ ἐξ Ἱερουσαλήμ, διότι οὐ παραδεξόνται σου τὴν μαρτυρίαν περὶ ἐμοῦ. Κἀ γὼ εἶπον, Κύριε, αὐτοὶ ἐπιστάνται ὅτι ἐγώ εἰμὴν φυλακιζών καὶ δηρών κατὰ τὰς συναγωγὰς τοὺς πιστευόντας ἐπὶ σέ. Καὶ ὅτε ἐξεκέτω τὸ αἷμα Στεφάνου τοῦ μαρτύρος σου, καὶ αὐτὸς ἐμὴν ἐφεστὼς καὶ συνειδόχων τῇ ἀνααίρεσι αὐτοῦ, καὶ φυλασσών τα ἱμάτια τῶν ἀναερουτῶν αὐτῶν. Καὶ εἶπεν πρός με· Ποριοῦ, ὅτι ἐγὼ εἰς ἔθνι μάκραν ἐξαποστέλλω σε. Ἠκουὼν δὲ αὐτοῦ ἀκρὶ τούτου τοῦ λόγου καὶ ἐπήραν τὴν φωνὴν αὐτῶν, λέγοντες αἶραι ἀπὸ τῆς γῆς τῶν τοιούτων, οὐ γὰρ καθῆκεν αὐτῶν ζῆν. Κραζοντῶν δὲ αὐτῶν καὶ ριπτουντῶν τὰ հιμάτια καὶ κονιόρτων βαλλοντῶν εἰς τὸν ἀέρα, ἐκελύσεν αὐτὸν ὁ χιλιαρχὸς ἀγέσθαι εἰς τὴν παρεμβολὴν ἐπὸν μαστίξιν ἀνετάζεσθαι αὐτῶν, ἵνα ἐπιγνῶ δηχὴν αἰτίαν οὐτῶς ἐπιφωνοῦν αὐτῷ. Ὡς δὲ προετείνην αὐτὸν τοῖς հիմάσιν, εἶπεν πρὸς τὸν ἑστῶτα ἑκατονταρχὸν ὁ Παῦλος· Ἢ ἀνθρώπων Ῥωμαίων καὶ ἀκατακρίτων ἔξεστιν ὑμῖν μαστίζειν. Ἀκούσας δὲ ὁ ἑκατοντάρχος προσελθὼν ἀπήγγειλεν τῷ χιλιαρχῷ λέγων· Ὅρα τι μελεῖς ποιεῖν, ὁ γὰρ ἀνθρώπος οὗτος Ῥωμαῖός ἐστιν. Προσελθὼν δὲ ὁ χιλιαρχὸς εἶπεν αὐτῷ· Λέγε μοι εἰ σὺ Ῥωμαῖός εἶ. Ὁ δὲ ἔφη· Ναί. Ἀπεκρίθη τε ὁ χιλιαρχός· Ἐγὼ πολύς κεφαλαίου τὴν πολιτείαν ταύτην ἐκτησάμην. Ὁ δὲ Παῦλος ἔφη· Ἐγὼ δὲ καὶ γεγέννημαι Ἰουδαῖος. Οὖν ἀπέστησαν ἀπ᾽ αὐτοῦ οἱ μελῶντες αὐτὸν ἀνετάζειν, καὶ ὁ χιλιαρχὸς δὲ ἐφοβήθη, ἐπιγνοὺς ὅτι Ῥωμαῖός ἐστιν, καὶ ὅτι ἦν αὐτὸν δέδεκος. Τῇ δὲ ἐπαύριον βουλόμενος γνῶναι τὸ ἀσφαλὲς τό τι κατηγορεῖται παρὰ τῶν Ἰουδαίων, ἐλύσεν αὐτὸν ἀπὸ τῶν δεσμῶν, καὶ ἐκελύσεν ἐλθεῖν τοὺς ἀρχιερεῖς καὶ ὅλον τὸ συνέδριον αὐτῶν, καὶ καταγαγὼν τὸν Παῦλον ἐστήσεν εἰς αὐτούς.